আসলে সামনে করোনার সময় অনলাইনে দেখিয়াও গরু কিনতে অইবো, এমন একটা পরিস্থিতি আমরা বাংলাদেশর সারা মানুষ। নাম রেজিল না, গরু রেজিল। গরু রেজিল নি? গরু রেজিল। কিতা করে? কেনে আপনে রেজিলি কইন? কোন রেজিলি কারণে? করে, এটা তো প্রাকৃতিক খানি খাইছে, কথা বুঝছইন নি? দেশি খানি খাইছে, নরমালি এত বড় গরু বানাইছইন, দেশি একটা গরুরে। ফার্মিং কোনো সিস্টেম না, গরু মাঝে তিনোটা, এটা বিয়াও করাইছইন নি? বড় একটা এগুর বিয়া করিয়া, এগুর বাচ্চা কাচ্চা অই গেছে, আর এগু অন্য খালি নয়া বিয়া করছে আগে। কোনটা বিয়া করছে? আগে যেটা দেখছেন, এগুর বিয়া শাদী অই গেছে। বিয়া শাদী অই গেছে। আর হেরা কিতা তার নাতি উতি আছে, আর এ নয়া বিয়া করছে। কোনটা? অখন যেগু বার করবা, লাল বাদশা, এগু নয়া বিয়া করছে আপনার। এখন বাচ্চা কাচ্চা অইছে না, আশা আছে আল্লাহর হুকুম অইলে বিয়া করিছে। অইবো, বিয়া করিলিছে। আচ্ছা, ঠিক আছে। Thank you ভাই, আপনার নাম? ও না, ওবায় দিছা, ওবায় দিছা। ওবায় দিছা। ইগে খায় কিতা? গরুয়ে খায় খের, খের, গুড়া। আর কিতা? আর ভুসি। ভুসি। ও। তোমার তানি বাড়িতে গরুরে বিয়াও দেও নি? দে, দিমু। কার লগে দিবা? সামনে গাই। গাই দিমু। গাইরে দিবা নি? হ্যাঁ। তুমি বিয়া করছো নি? না। কেউ বিয়া করছো না? না। বয়স কত অইছে? আমার 20। তো তারা গরুরে কিতা কিতা খাবাইন, তুমি দেখছো নি নিজর চউখে? দেখা। দেখা নি? হ্যাঁ। ইঞ্জেকশন মারেন নি? না। তে এটা ফ্রেশ নি গরু? হ্যাঁ, ফ্রেশ। হ্যাঁ? ফ্রেশ। ফ্রেশ নি? হ্যাঁ। মারে নি? না। ইগুর নাম ডন, ডন কেনে কইতে পারবা? ও। কেনে ডন? নাম। নাম? হ্যাঁ। ডন নি? হ্যাঁ। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। Welcome to Sylhet to London. বাংলাদেশর মাঝে কুনু ডিস্ট্রিক্টে গ্যারান্টি দিতা নায়, সিলেট থাকি পয়লা দিলাম গ্যারান্টি, হকলে জানিয়া রাখো। নামটা একবার তাও বাদি চাইয়া কইবা নি? আমার নাম হেলাল। দেশর নায়, সারা বিশ্বর মানষে তো কয় যে সিলেট অইলো 2 নম্বর লন্ডন। এখন খালি সিলেট 2 নম্বর লন্ডন না, সিলেট 2 নম্বর আমেরিকা, 2 নম্বর অস্ট্রেলিয়া, 2 নম্বর কানাডা, 2 নম্বর লন্ডন। আচ্ছা, ই গরু জাতটা কিতা? কোন জাত? ইগু জাত অইলো অস্ট্রেলিয়ান। অস্ট্রেলিয়ান জাত। জি, অস্ট্রেলিয়ান। ওজনটা আনুমানিক কতখান অইবো? আনুমানিক ওজন ইগুর আছে গিয়া 950 কেজি প্লাস আছে। তার যে শরীলর যে ন্যাচারাল খানির যে তার একটা গুণ, একটা আস্তা দেশবাসীয়ে দেখউক্কা, আপনারার মাধ্যমে আস্তা দেশবাসীরে আপনারা দেখউক্কা। সিলেটি ঘাস কেনে, সিলেটি সবটা সিলেটি ঘাসও অত শক্তি নি। সিলেটি ঘাসও তো শক্তি, সিলেটি ঘাসও, সিলেট অইলো আল্লাহর রহমত, 360 আউলিয়ার দেশ। ইনো যুদিন রহমত না অয়, তে বাংলাদেশর মাঝে কুন ডিস্ট্রিক্ট অইতো রহমত? আচ্ছা, ইগু অত উছলিল কেনে, কইতাই বা করলা আছে। ইগু দেখাটা আমার ঘরো আছিল, ইগু আমার ঘরর গরু, আইজ 1 বছর পরে হে বার অইছে। কারণ তারে ঘর থাকি বার করার মতো মানুষ বল নাই আমার, যার কারণে আমি বার করতাম পারি না। আজকে বার করছি, আস্তা আমার দেশর মানুষ দল অইছইন দেখতা তারে, আর কিছু মানুষও আইছইন ঈদ উপলক্ষে তারা দেখার লাগি, এর কারণে তারে বার করা অইছে। আচ্ছা, চাচা, ই গরু কতদিন বাদে বার অইছে? ই গরু ইবার বার অইছে, আমার যে তিনটা গরু, তিনোটা গরু 1 বছর পরে আজকে বার অইবো। ও পয়লাটা বার অইছে। কিতা ঘরর ভিতরে আছে? জি, 1 বছর ঘরর ভিতরে আছে। তে কিতা খাওয়া দাওয়া, নাওয়া সবটা ঘরর ভিতরে? সব কিছু তারার ঘরো। অত মোটা কিলা অইলো, কেমন ফরমালিন খাওয়াইছইন চাচা? ইগু এত মোটা অইলো, আমি আমার গরু দি বাংলাদেশর মাঝে চ্যালেঞ্জ দিয়া থাকলে আমি অউ সর্বপ্রথম বাংলাদেশর মাঝে চ্যালেঞ্জ দিমু। আমার গরুর যুদি, আমি গতবার ই গরু ছাড়ছিলাম আপনারার চ্যানেলো, সিলেট টু লন্ডন পেজো, আমি গরু ছাড়ছিলাম। আমার এক ভাইয়ে মন্তব্য করছইন যে আপনে যে কইলা ন্যাচারাল খানি খাওয়াইয়া গরু অত বড় করছইন, আমরার তো ইতা বিশ্বাস অয় না, আপনে মিছা মাত মাতিছইন। আমি আমার হউ ভাইরে কইয়ার, যে ভাইয়ে কইছইন, তাইন যুদি ই অনুষ্ঠান দেখইন, রিপ্লাই দিরা আপনে। জি অয়, যে তাইন যুদি দেখিয়া থাকইন, তে তানরে আমি অউ কথা কইয়ার যে আমার গরু এখনো তাইন দেখউক্কা, গত বছর যতজনে কুরবানিত গরু দেখাইছলা, বুঝছইন নি? এইন তাইন এখন ইবার একটা গরু দেখাইতা পারতা নায়, কারণ আপনারা দেখছইন সারা বিশ্ব যে রাস্তাত কত গরু মরা ফালাইয়া গেছইন। ইটা আমার মুখর কথা না, সবে দেখছইন। আমি এখন আমার গরু দি চ্যালেঞ্জ দিমু, যুদি আমার গরুর মাঝে অর্গানিক ন্যাচারাল খানি খাওয়াইয়া আপনি বড় করছেন। মানে অনলি আমরা সিলেট ওইটা সম্ভব। জি অয়, সিলেট। খাঁটি জিনিস খাওয়াইয়া। জি অয়, ইটা আর কুনু ডিস্ট্রিক্টো সম্ভব নায়। আমি গরু দি চ্যালেঞ্জ দিমু, আমার তিনো গরু দি যুদি ট্যাবলেট পাইন মোটা তাজা করণর, কুনু ভ্যাকসিন পাইন, কুনু ইঞ্জেকশন পাইন, এবং কি যুদি কুনু ভিটামিন ক্যালসিয়াম গরুর শরীলো পাইন, সরকারি ডাক্তার দি চেক করাইয়া যুদি গরুর শরীলো ইলা কুচ্ছু পাইন, তে আমি দেখা ফ্রি দিমু, তিনটা থাকি যেকটা চেক করাইয়া পাইবা। যদি ইলা কুনু জিনিস পাই। ইলা কুনু জিনিস পাইলে আমি চ্যালেঞ্জ দিলাম, সিলেট এই পয়লা। ফরমালিন মুক্ত। 100% কিতা এর উপরে। এর উপরে। কিন্তু দেখিয়া, ইগু দি বিশাল লড়াই উলাই করাইছইন। ইগু মারির লাগি তারা কচুর কান্দির আমার দুই ভাইয়ে কইছলা। তে আমি ভাই মারির লাগি ডেকাটা দিতাম নায়। কেনে তারা আটছইন এবং বিয়ানীবাজারর একজনে আমার টাইন ফোন করছইন। ডেকাটা মারির লাগি গতবার জওয়ালা ইউটিউবো দেখি আপনারার চ্যানেলো। আমি মারির লাগি বেচতাম নায় ডেকাটা। সিলেটি ঘাস খাইছো রে বা, সিলেটি ঘাস খাইয়া শা শা ডাক। ইয়াল্লা, আমি সিঙ্গল দেখাই না, সিঙ্গল দেখাই না। এরা সিঙ্গল দেখাই না, ভাই। সিঙ্গল দেখাইলে ভিডিও কিতা বাহুবলী? কিতা অইছে? ইয়াল্লা, ইয়াল্লা, মারি দিব চাচা। কিতা অইছে? বিগড়ো কেনে? আমারে বড়াইতে। চাচা, কয়জন মানুষ লাগছে ইগুরে লুক আফটার করার লাগি? এখন তো আপনারার ক্যামেরা দেখাইলে, এখন হারাইতে লাগবো কয়জন, আমার একটা ডেকা নাই, হকলটি ডেকারে বার করতে ওরকম লাগবো। ও, আপনে কইতেউ দেখি ঠান্ডা অই গেল। এই ঠান্ডা অই যিবো কেনে না, হেমানেও মানুষ চিনে, কিন্তু আমরা মানষে হেমান চিনলাম না। যদি চিনতাম, তাইলে প্রত্যেক বছর হাজার হাজার গরু মানষে মোটা তাজাকরণ করিয়া ইঞ্জেকশন খাওয়াইয়া। না রে বা, আমি তুমি সিঙ্গল দেখাই। ও বা, সিঙ্গল, ও বা, সিলেট টু লন্ডন মারিলি ভাই, ভাই, অ্যাডমিন মারলে আইতো। আপনারা যে গত বছর আক্রমণ আমরার উপরে। আপনারা তো মিডিয়ার মারফত। আচ্ছা, আপনে এখান কথা কইয়া যাও, চাই চাচা। ইগে যে আমরারে মারে, মারা বাদে আর আমরা ইটা দেখাইতাম পারমু নি? সিলেট টু লন্ডন আর থাকবো নি লেগা মারলে? ইগুয়া মনে করলে আপনারা যদি 2-4 দিন আপনারা চাচা, আপনে একটা কথা কইবা নি সকল ভিউয়ার সকলর উদ্দেশ্যে, আমরার চ্যানেলরে, আমরার পেজরে আপনে কেনে অত ভালা পাইন? আপনারার পেজরে ভালা পাইছি, কারণ ইগু অইলো সিলেট to London channel. আগেও আমি সিলেট to London channel দেখাইছি, যত জীবন গরু পালমু আমি অউ চ্যানেলও দেখাইমু, কারণ ই চ্যানেলর মাঝে সত্যতা জিনিস তুলিয়া ধরয়, ইটা আস্তা বিশ্বে জানে, যার কারণে একমাত্র সিলেটি চ্যানেল অইলো গি সিলেট টু লন্ডনও সত্য জিনিস প্রকাশ করো এবং সত্য জিনিসটা মানষরে দেখাইবার লাগি মানষর দুয়ারে দুয়ারে পৌঁছানি অয়। চাচা, আমরা যে গরিব দুঃখীরে সহযোগিতা করার লাগিয়া মানষর গেছে তুলিয়া ধরি, ই প্রোগ্রামটা দেখলে আপনার কিলা লাগে? আমরা তো এই প্রোগ্রাম দেখিয়া তো সিলেট টু লন্ডন পেজর লাগি মানুষ পাগল, লগে আমিও একজন গরিব পাগল। আর আমরা সিলেটি মাত, অত যা মাতরাম খালি সিলেটি। যাইতায় কই সিলেটি, সিলেট তো দ্বিতীয় লন্ডন, তো সিলেটি না মাততে যাইতায় কই। ইটা সিলেটি মাত হুনলে কিলা লাগে চাচা? সিলেটি মাত হুনলে আমরার ভাষা আমরা তো মাততামউ অইবো। প্রত্যেক দেশে আমরা দেউকা সব ডিস্ট্রিক্টর মানষে চিটাগাঙ্গর ভাষা হুনলে কয়, "আ" অইয়া যায়, আর আউয়া বন্ধ করে না। তে অনেকে আমরার ভাষা হুনলে অলা আউয়া বন্ধ করে না। আতাউকা, অউ দেউকা গরুর প্রমাণ আমি দেখাইলাম, আপনার ক্যামেরাটাতে দেউকা গরুর রগ কিলা বাইছে। জুম কইরা, ইয়া আল্লাহ, মাশাআল্লাহ। দেখউকা তার রগ কিলা বাইছে যে অরিজিনাল খানির গুণ। আর নইলে অন্য গরু অইলে 2 মিনিটে। আমার গেছে লাগে চাচা, উত্তেজিত তো তার রাগ, কিন্তু সিলেটি খানি খাইয়া ওই দেখো, আমরা আতাইলেও শান্তি থাকে। ই গাভীটার, মানে ই বাচ্চাটার মূল যে বাড়ি অইলো সুবিদ বাজার লন্ডনী রোড। সুবিদ বাজার লন্ডনী রোড। জি, ইগুর জন্মস্থান। এর লাগি ইগু লন্ডনী লন্ডনী লাগে, ব্রিটিশ। জি, অউ মনে করলো কে লাগে সিলেট টু লন্ডন চ্যানেলও। তার জন্মস্থান অইলো গিয়া আপনার সুবিদ বাজার লন্ডনী রোড, আর তার মাঝখানো সময় কাটছে গিয়া বিশ্বনাথ ভাটিপাড়া, বুড়াইয়া ভাটিপাড়া। আর বর্তমানে এখন 3 বছর থাকি কাটের সিলেট দক্ষিণ সুরমা 1 নং মোল্লারগাঁও ইউনিয়ন নিয়ামতপুর গ্রামও। তে তো মোটামুটি সিলেট ডিস্ট্রিক্ট আতাইলার না নি? ও, হে সিলেট ডিস্ট্রিক্ট আতা। কারণ যেনো তার জন্ম ওখানেও হে আবার আইছে। হোক, ই বছর তো বই বন্যা, সারা সিলেট আতাইও যাইবো, আমি তো বুঝতে পারলাম না। আপনারা দোয়া করবা, তবে আমি এমন বেটা না যে 12 লাখ দাম চাইয়া আর 4 লাখ বেচমু, আর না বেচতে পারলে বাদে কষাই টাইন দিমু। আমরা গতবার যেলা দাম চাইছি, কম দামে বেচিছি না, দেউকা গরু রইছে, আমরা কষাই টাইন দিছি না গরু। আচ্ছা, ই গরু তো আপনে দাম চাইরা 12 লাখ টাকা, কারেন্টর খুঁটানি ফালাই দিয়ে কুত্তে কুত্তে। মাশাআল্লাহ, শক্তি। আও ভাই, আপনারে মাতাই। শরমাই দেয় নি? বালা আছইন নি? জি। ই গরু কতদিন ধরি দেখরা? তিনোটা গরু যেনে তারা পালরা? 3 বছর ধরি দেখরা। প্রায় 3 বছর ধরি দেখরা। তারা কিতা ফরমালিন বুলে ডাইরেক্ট গুলি গুলি খাবাইলেন? জি না, ইটা তো দেখছি না। বালতির মাঝে লইয়া? ইটা তো দেখছি না। ইটা দেখছইন না? জি না। ইনজেকশন প্রতি সপ্তাহত বুলে মারইন একটা? জি না। ইটা কিছু আছে না? জি না। ইটা সম্পূর্ণ ন্যাচারাল খানি দিয়া, জি। অর্গানিক খানি। জি। আমরা দেশি প্রকৃতি। সিলেটর সুন্দর সুন্দর গাছ। খান্দা তো আওর আছে, খালি আওরর গাছ এখানে। আমরা সিলেটর গাছর শক্তি নি বেশি। জি। কিলা আপনে বুঝলা অইলে? গরু দেখিয়া বুঝইন না নি আপনে? গরু দেখিয়া টেস্ট করছইন নি কুনু সময় যে সিলেটি গাছর শক্তি নি? টেস্ট করা লাগে নি? সিলেটর গাছ দেখলাম। কেনে কলমি শাক খাইছইন না নি আপনে? খাইছি। এই শাক খাইছইন না নি? ইটা খাইলে শরীরে কিতা কিতা করে? হ্যাঁ? শরীরে এনার্জি আইবো। এনার্জি আয়। ইগু আপনে ইটা ছোট মন থাকি পালছইন নি? মানে জি, ওই জন্ম অইছে ওই সময় থাকি? না, ইগু আমি জন্ম থাকি ইগু আমি পালছি নি। কত বছর থাকি পালছইন? ইগু আমি পালিয়ার, ইগু অউ সেম দুইটা গরু হকটাও যেলা যে আছিল সুচবাজার লন্ডন রোড, অউ দুইটা এক জাগাত আছিল, আবার এক জাগা থাকি আমার মামার গেছ থাকি গেছে আমার ভাইর গেছে, আর আমার ভাইর গেছ থাকি আমার টাইন আইছে। আর জাতে লন্ডনি নাকি? তা লাল লাগে। জাতে তো লন্ডনি, লাল পাসপোর্ট লাগে। হ্যাঁ? লাল পাসপোর্ট সব। ভাই, একটা কথাই আইছে যে হজরত বাবা শাহজালাল, অনউ আপনে হকলতা পাইলিবা, আর আমার তো আর কিচ্ছু কওয়া লাগের না। ও মাত্র। আসলে চাচা যে সুন্দর চাচায় আমরা সিলেট টু লন্ডন পেজরে বালা পাইন, আর খুব সুন্দর সুন্দর মাত মাতইন। আমরা সিলেটি চাচা, আমরা 900 কেজি গ্রামর ওজনর ষাঁড়। 950 কেজি। 950 কেজি। ষাঁড়। আমরা এটা লোগো দিলে বাহুবলী নাম। কিলা লাগে চাচা, ভালা লাগে নি? ইনশাআল্লাহ সুন্দর লাগে। আর আমরাই সুন্দর কইতাম কিতা, জনগণে সুন্দর কইতো, জনগণর সুন্দরে আমার সুন্দর। আপনার নামটা আরেকবার কইবা নি দর্শক? আমার নাম মোহাম্মদ হেলাল আহমদ, গ্রাম নিয়ামতপুর। আগরটা তো কালায় সাদা দেখলাম। জি। ইগু যে লাল, ইগু কিতা কই থাকি আমদানি? ইগু অইলো লাল, অউ যে কইলাম না নি যে ইগু অইলো, হিগু আছিল এক ধরনর, মানে কি, আর ইগু অইলো আরক ধরনর, ইগু অইলো দেশি, অউ দেউকা তার যে শরীলর অবস্থাটা। অঙ্গ চাচা, আপনে তো আমরারে অত মায়া করো, এক ভাইয়ে কইলা, বড় ডেকার গরুর শাদি করছইন, শাদি দেওয়াইছইন আপনে, বিয়া দেওয়াইছইন। আমরারে দাওয়াত দিলা না চাচা। ভাই, আপনে কইছইন, ইনশাআল্লাহ, আমার তো আরো গরু আছে, আর অখন আপনারার লগে যখন পরিচয় অইছে, সিলেট টু লন্ডন চ্যানেলর লগে আমার যখন যত জীবন গরু পাইমু। ও, অঙ্কে আমরা মারাই দিবা। আসসালামু আলাইকুম ভাই। ওগো রাউনি। স্যার, ইচ্ছা, উবা, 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 ইবা না, উবা উঠো। সব কি আতঙ্ক গরু? আতঙ্ক গরু আসলে 1 বছর বাদে তিনোটা গরু বার করছইন অউ মাত্র আইজকু। তাইন কিন্তু বারে বার করইন না, তাইন আর তাইনর ফুয়ায় লালন পালন করছইন। আমরার প্রবাসী ভাইরে আরোটা লগে দেওয়ার চেষ্টা করমু ইনশাআল্লাহ। ভাই, অত সুন্দর সুন্দর মাত মাতইন, আমরার রীতিমতো ভিউয়ার্স। আগে আপনার উপরে গেতিলাই একটা। আপনে আমরার চ্যানেলর উদ্দেশ্যে কিছু কউক্কা, আর আমিও ভাই যেতা মন চায় করিলাই। আসলে না, কুনু বাধা নাই। আসলে সিলেট টু লন্ডন, সিলেট টু লন্ডন সব সময় আমি দেখি, কারণ সিলেট টু লন্ডনে সব সময় তারা সত্যটা তুলিয়া ধরে আর কি। ভাই, আপনে ই গান হুনছিলা নি, সোনা মাই গো মাই বিয়া করাইয়া বানাইলো মোরে ঘর জামাই? ইটা কিলা লাগছে? এ গানটা সুন্দর, সুন্দর, ভালা লাগছে।